อย่าอยากได้อยากมีอย่างคนอื่นเขา จ๋นเกินก๋ำลังเฮาจะไขว่คว้า อย่าปล่อยกิเลสบดบังต๋า จ๋นลดคุณค่าของจิตใจ๋ ขอย่อหัตถาวันทากราบน้อม ต๋ามดวงดอกส้อม มาทุกบุปผา ตั๋วข้าหม่อนน้อย กราบไหว้ทูลสาไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนหม่อนข้า สั่งสอนหม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้เปิ้งแก่พุทธศาสนิกชน พุทธบริษัทชาวพุทธตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงบังเกิดมีแก่ศรัทธาญาติโยมสาธุชน พุทธศาสนิกชน ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาเด็กละอ่อนเยาวชนนักเรียนนักศึกษาทุกท่าน ในโอกาสในช่วงตอนเย็นวันนี้ อาตมาภาพก็จะได้นำทุกท่านเข้าสู่รายการธรรมะ ของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการ ในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขตี้ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย และในช่วงโอกาสนี้ เป๋นช่วงของรายการธรรมะบันเทิงใจ๋ ลิงก์สัญญาณไปยัง 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ พบปะกับรายการในช่วงตอนเย็นวันนี้ จัดโดยต๋นตั๋วอาตมาภาพ พระครูปลัดณัฐพงษ์ ฐิตอุทศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย พร้อมโดยสามเณร จื้อว่าสามเณร ครับ ผมสามเณรศิริราช หลวงโพธาครับ ก็จะได้มาร่วมแสดงพระธรรมเทศนาในช่วงตอนเย็นวันนี้ ตั้งแต่เวลา 18 นาฬิกา 10 นาที จนถึงเวลา 2 ทุ่มนะ ทุกๆ วันจันทร์อังคาร ในช่วงของวันจันทร์ก็จะเป๋นในช่วงของการบรรยายธรรมะ แต่วานี้ก็สามเณรธีรพล มณีวรรณ มาร่วมในการบรรยายธรรมะ แล้วก็ในช่วงของวันอังคารจะเป๋นช่วงของการแสดงพระธรรมเทศนาพื้นเมือง แบบล้านนาเฮานะ เป๋นทำนองเมือง ธรรมกำเมือง แล้วก็สรุปเอาเนื้อหาสาระ หลังจากแสดงพระธรรมเทศนาจบในช่วงตี้สอง สรุปหื้อศรัทธาญาติโยมได้เข้าใจ๋อีกครั้งนึ่ง เพราะเป๋นภาษาธรรม ภาษากำเมืองเนาะ บางครั้งบางที ฟังไปอาจจะเพลินไป เออ ไปตางไหนเหละเนื้อหา อาจจะฟังต๋นเตสน์เพลินไปเนาะ ฟังน้ำเลียงเสียงปาก จ๋นลืมลำดับเหตุการณ์ในธรรม ก็จะสรุปย้ำอีกครั้งนึ่งในช่วงตี้สองของรายการธรรมะบันเทิงใจ๋ แล้วก็ช่วงสองก็จะได้เปิดสายหน้าไมค์สนทนาธรรมกับศรัทธาญาติโยมเฮากู้คู่กู้คน ในโอกาสนี้ก็ไลฟ์สดผ่านตางเฟซบุ๊ก ฐิตวุฒศิริภิกขุ และก็เพจรายการธรรมะบันเทิงใจ๋ สามารถติดต๋ามฮับฟังย้อนหลังได้ตี้เพจธรรมะภาคเหนือได้นะ ธรรมะภาคเหนือ จะช่องยูทูบ เฟซบุ๊ก ติดต๋ามได้หลายช่องทางด้วยกั๋น และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ก่อนจะได้เตสน์น้ำเตสน์ธรรม ก็ขอฝากประชาสัมพันธ์งานบุญต่างๆ ตี้จะมี โดยเฉพาะในเขตของอำเภอเวียงป่าเป้าเฮา ก็จะมีงานปอยหลวงเนาะ ช่วงนี้อำเภอเวียงป่าเป้าจะมีสองวัดนะ ปอยหลวงตี้จะมาเถิงนี่ ตี้ได้เข้ามาเนาะ ตี้ได้เอาหัววัดมาละ ฎีกานิมนต์มาเรียบร้อย วันตี้ 2 เมษา บ่ใจ้ตี้ใก้ๆ ตี้ไหนนะ ก็ในเขตตำบลเวียงกาหลง วัดสันมะเข็ดนะ วัดสันมะเข็ด ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วันตี้ 2 เมษายน ปอยหลวงฉลองกุฏินะ กุฏิสงฆ์ ศรัทธาร่วมบุญกั๋นได้เนาะ ติดต่อตางท่านเจ้าอาวาสวัดสันมะเข็ด เปิ้นก็มีโฮงทาน ในงานก็มีมหรสพหยังต่างๆ นะ ศรัทธาบ้านใก้เรือนเคียง โอ้ ก็โยมแม่เนี่ย โยมแม่ฟองจันทร์เปิ้นก็ติดต๋ามตลอด มีก๋านมีงานตางวัดดอนจันทน์เปิ้นก็มา โยมแม่เทียมจันทน์เนาะ โยมแม่เทียมจันทน์ แล้วก็แม่หยังแหม โอ้ หลายผู้หลายท่านนะ เปิ้นติดต๋ามลำตวย อย่างกับโยมแม่บ้านหัวฝายวันนั้นน่ะ ตี้เปิ้นถวายปัจจัยมา ค่าน้ำค่าไฟ ก็ได้มาจ้วยงานวัดงานวา มีก๋านมีงาน คลื่นสีขาวเปิ้นก็มาเนาะ อันนี้ก็จะได้ไปฮ่วมกิ๋นฮ่วมตานนะ ก็ สมณศรัทธา คณะศรัทธาวัดสันป่าเข็ด จากนั้นจากวัดสันป่าเข็ดแล้วก็ไปต่อวันตี้ 10 วันตี้ 10 เมษายน ก็วัดสันกู่ทอง ครูบาสี่หมื่น วันนี้ก็จะได้เข้ารายการต๋ามปกติ จัดรายการต่อจากชั่วโมงของรายการธรรมะบันเทิงใจ๋ เวลา 2 ทุ่ม แล้วครูบาเปิ้นก็มีงานปอยหลวง เริ่มมีงานตั้งแต่วันตี้ 9 10 11 ตี้ 9 นี่ครัวตานภายในหมู่บ้านเข้าอี้เนาะ เอาง่ายๆ เนาะ วันตี้ 10 นี่ หัววัดต่างๆ ตี้อาราธนานิมนต์ ตี้ครูบาเปิ้นแจ้งมาเนาะ ครูบาสี่หมื่น หรือพระอธิการจำนันท์ สุธีโร เจ้าอาวาสวัดสันกู่ทอง เปิ้นก็จะได้นิมนต์หัววัดกว่า 128 หัววัดนะ ในวันตี้ 10 เมษายน วันตี้หัววัดเข้า ยังมีก๋านกิ๋นก๋านตาน มีมหรสพ มีซอ มีลำวงตวย นี่นะ มหรสพ เจิญจวนศรัทธาญาติโยมเฮาร่วมบุญร่วมกุศล บ่ว่าจะเป๋นโรงทานก็ดีเนาะ จ๋ำเป๋นเนาะ โรงทานกับงานปอยหลวง เพราะก๋านหื้ออาหารจื้อว่าหื้อกำลัง หื้อเสื้อผ้าหื้อผิวพรรณ อาหารหื้อกำลัง หื้อแสงสว่างจื้อว่าหื้อจักษุ เป๋นตานนะ ศรัทธาญาติโยมเฮาต้านตังหลายได้ร่วมกิจกรรมก๋านงานตางพระพุทธศาสนา วันตี้ 10 หัววัดเข้าละ 11 นี่จะเป๋นวันยกฉัตรซุ้มประตู๋โขง ครูบาเปิ้นปอยหลวงซุ้มประตู๋โขงแล้วก็ก๋ำแปง ซุ้มประตู๋โขงแล้วก็อัญเจิญพระเจ้าประดิษฐาน อาจจะบนซุ้มเนาะ ซุ้มประตู๋โขง โอ้ ก็งามนะ ซุ้มประตู๋ ดีใค่ ถ้ามันเสกได้เสกอย่างเปิ้น เฮามาแลกซุ้มกั๋น ครูบาเปิ้น โอ้ งามนะ ซุ้มประตู๋โขงเปิ้นนะ ศรัทธาก็ไปฮ่วมไปกิ๋นไปตานกั๋นเน่อ ตังใก้ตังฮิมนี่ ศรัทธาสันกู่ทองก็ติดต๋ามครูบา ศรัทธาตี้เปิ้น อันนี้ก็มี หยังก็ คลื่นสีขาวก็ฟังกั๋นนักกั๋นหลายนะ จากวัดสันกู่ทองแล้ว ก็จะมีงาน อันนี้ตังวังเหนือเนาะ ศรัทธาตี้ติดต๋ามฮับฟังตังอำเภอวังเหนือก็หลายผู้หลายท่าน ก็จะมีงานเหมือนกั๋น งานพระราชทานเพลิงศพหลวงป้อพระครูสุนทรธรรมานุกูล คำอ้าย ธรรมจาโร อดีตเจ้าคณะตำบลกิติมาศักดิ์ อดีตเจ้าอาวาสวัดทุ่งเป้า ในวันตี้ 19 ถึง 23 มีนาคม 2568 นี้ ณ เมรุชั่วคราววัดทุ่งเป้าเน่อ ศรัทธาญาติโยมตี้ฟังตังอำเภอวังเหนือ จังหวัดลำปาง อำเภอเวียงป่าเป้าเฮา อำเภอแม่สวย จะไปร่วมบุญร่วมกุศลกั๋น ก็ติดต๋ามไปฮ่วมกั๋นตี้วัดทุ่งเป้า งานพระราชทานเพลิงศพหลวงพ่อพระครูสุนทรธรรมานุกูล วัดทุ่งเป้านะ อำเภอวังเหนือ จังหวัดลำปางนี่เอง ก็จะได้จ้วยประชาสัมพันธ์งานบุญต่างๆ หื้อกับศรัทธาญาติโยมได้ฮับทราบ ก็เป๋นโอกาสตี้จะได้แสดงพระธรรมเตสนาต่อจากนี้ไปเนาะ ศรัทธาก็รอกั๋นละ เปิดวิทยุฟังกั๋นหลายตี้หลายตางแล้วเนาะ ก็เข้ามากดไลก์กดแชร์ตางไลฟ์สดตางเฟซบุ๊ก จิตตะมุขสิริภิกขุ เฟซส่วนตั๋วอาตมาภาพ เข้ามาฟังกั๋นพ่องแล้ว หลายผู้หลายท่านก็รอกั๋นแล้ว ศรัทธาตางบ้านตางจองก็เตรียมวิทยุกั๋นแล้วเนาะ โอ้ ธรรมนี่ยาวเนาะ ศรัทธา อาตมาภาพกับสามเณรจะจ้วยกั๋นเตสน์นะ วันนี้นะ จะจ้วยกั๋นเตสน์ จะจ้วยกั๋นเตสน์วันนี้ แล้วก็จะหื้อสามเณรเตสน์ต่อ อาตมาภาพจะเตสน์กั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ทะเว โกมาริกา พาราณสียัง ปิยา โหติ ลำดับธรรมเตสนา ยังกำกาดำวิลาส ส่วนสาวน้อยนาราจา เกิดเตปะกัญญา และสรีปิมปาปี้น้อง อยู่ในแห่งห้องวิเวกสน รำวนหาเจ้าอ้ายกำเศร้าดำกา หันมาแก้ปัญหาโผดผายก๋างคนตังหลาย สักผู้สองเจ้าอยู่ก้องหาว่ายินสังกาแต่แล หันว่าเสียงปากแห่งเจ้าอ้ายกำเศร้าดำต๋า อันแก้ปัญหาต้านต่อมาดูหม้อเสียงหวาน ดังองค์คานวิเศษ ยินสังเวชใจ๋ราในก๋างคืนนั้นแล้ว หากเป๋นแก้วแม่นดีหลี เสียงวจีกำปาก ก็หากมาเหมือนองค์บุญเรืองกำกา ยินขุนนาใจ๋เจตดอยว่าเจ้าเนตรปิตา จักราชาภิเษกหื้อสองราอยู่ ด้วยกำกาผู้ฉลาดหนอ นักปราชญ์คุณธรรมอโห ทุกขังอ้ายกำกี้เหมือนถ่านมีเต๋าไฟ มีปัญญาไวรู้รอดพยาจอดแสนอาน จะเตียมตันแต่ตอดเหมือนจี้ยอดมณีดำล้นตี้ เหลือใจ๋เป๋นสันใดดังอี้ เฮาสองปี้น้องใจ๋ติ่งข้องในผวังค์ หรือเป๋นหน่อพุทธัง ต๋นผะเสริฐหื้อผากฏเกิดเป๋นมาเป๋นเจ้ากำกา บ่าวน้อยพญาร้อยยอดซอยแสน ส่วนองค์ร้อยเอ็ดเต้าหมู่นางสาโพ ยังย้ายเสนาหลายมวลมาก ยังบ่อาจแก้ปัญหา ใผบ่อาสาก้อนใก้แก้บ่ได้เหียงง่าย ฝูงหมู่จายหลวงแล้วกากาดแก้วเมินนี้ เหิงนั้นมีปางเป่าแก้บ่ได้เล่าดูได้ ดังว่าปายปันองค์แก้วเจ้ากำแก้วกาดำใจ๋บ่ดำดังจื้อผากฏตั๋วอันนั้นแลนา ส่วนว่าพญาพาราณสีทรงยศดียิ่งล้ำอยู่ต๋ามใต้กองราชา ใค่ว่าจะต้านถอย ก็หากกับหมู่น้อยเสนาว่าเฮาราชาจักอภิเษก ส่วนน้อยเนตรบุตรีนางสองกุมารี ปี้น้องหื้อเถิงห้องอุปราชา กับอ้ายกำกาผู้ฉลาดหนอ นักปราชญ์บุญมีควรจักดี ภูมิเลี้ยงหื้อส่วงเสี้ยงสุขใจ๋ ดังน้ำใสบ่อแก้วได้อาบแล้ว จึงได้บานอุทธานแม่ใหญ่ อาบโหดไพรสมงามบุญสมปาน พระเจ้าป้าหมู่เข้าตังดี ก็จักมีสรีสะอาดนั้น โพภาสคุณธรรมนี้แลราชโน ส่วนร้อยเอ็ดเต้าพญากับเสนาอามาตย์ เขาประมาทใจ๋จิตยังบัวผิด นางกล่าวผิดปรีดเบา บ่เหมือนกามีเนตรต๋าเหลือกลี้ เหมือนหมากี้อยู่เตา ขดตั๋วเฒ่าหดหู่ตั๋วขากเฮือนอยู่เตาไฟ ยินเหงิดใจ๋เฮาเจ้าข้า พระเจ้าฟ้าแห่งเจ้าเฮา มากึ๊ดเบาผิดแผกจริตแปลกธรรมดา ดังว่าลูกเสนาอามาตย์หมู่เต้าราชเศรษฐี ก็หากเจื้อมนถีพระมนาจาติ ขัตติยราชวงศา ก็ควรมาตั้งไว้หื้อเสิบเจื้อไท้แตนเมือง ก็หากจักเปิงสมเปิงควรมากนักแลนา เมื่อนั้นพญาพาราณสีนางก้าวไปปันเจ้าทัดทองยังปิมกองเมืองราชได้ ยินอามาตย์เสนามากล่าวกำจาติราช โดยกำประมาทนินทาหัตถยากัดกัง จึงเสด็จหลังเข้าไปในถามจอมใจ๋ลูกแก้ว ตังแปดองค์แล้วเรียงกั๋นว่า สรีโสภณเหย ลูกฮักแห่งป้อผู้ใดจักสืบต่อวงศาอภิเษกกับอ้าย กำดำกาเป๋นราชาเสิบเจื้อนักปราชญ์ ลูกน้อยนาฏตังหลายจงกล่าวถวายบอกแสง หื้อฮู้แจ้งแก่กูป้อแด่เต๊อะ เมื่อนั้นราชาธิดาตังหกปี้น้องบ่ถูกต้องใจ๋เขา จึงถวายเล่ากำจากับราชา ต ต๋นป้อเจ้าว่าข้าหน่อเนา ปุตตาบ่ปิยาฮักคอย ฮักแห่งห้อยกับอ้ายน้อยดำกา ขอพระปิตาอนุญาต กันว่าพระบาทป้อหื้อเอา อ้ายกำเศร้าดำกา ขอมรณาม้อยหมอดจีวิตต่อต๋นต๋ายบ่ขอ เฮาใจ๋ผู้ต๋ามและบ่เฮยตา ตาตานในกาละยามนั้น ส่วนอันว่าพญาปาราณสีจึงถามบุตรีสองเจ้า เกิดหน่อเนากัญญาและสรีปิมปา คาหนุนหิ้วสองเจ้า นมนิ้ววันตาว่า ข้าแด่พระปิตาป้อเจ้า จักหื้อข้าเจ้าตังสองปฏิบัติต๋ามก้องแห่งปิตา กตัญญูตาป้อไท้บ่ขัดเขินใจ๋ ใจ๋ธิราชจักหื้อข้าน้อยนาฏเป๋นภริยา กับกำดำกาผู้ฉลาด ข้าน้อยนาฏบ่ขัดเขิน ขอถวายภูมินนั่งเก๊า ต๋นเป๋นเจ้าจอมหัว เฮาเป๋นผัวแห่งข้าตังสองบ่อย่าจ๊าแลนา ตามันตัง ปะกาเสนโต สัตถา สัตถา อันว่าพระสัพพัญญูต๋น เป๋นครูแก่โลก นำสัตว์โลกข้ามสงสาร หื้อเถิงนิรปาน เป๋นตี้แล้วตางไข ข้าอบแก้วเตสนา เป๋นพระคาถาว่า ตถาราชา เตวะจังกุมาริกา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลายเหย นิยายนี้หนาจักกล่าวเถิงองค์เต๊าปาราณสี ทรงโยติสัตว์ใหญ่อยู่ต๋ามใต้กองธรรม ได้ยินกำลูกแก้วหื้อสว่างแล้วหัวใจ๋ จึงเสด็จไปนั่งอยู่ในตี้อยู่องค์พิจารณา เมื่อนั้นนา ฝูงเสนา และอามาตย์ติเตียนราชนินทาว่าผิดโบราณกาลเสีย จะจาดมาจากอ้ายกำกาดำเศร้า จักได้เป๋นเต๊าสืบเจื้อเข้าฝ่ายเอื้อ จากก๋านติเตียนขวัญบ่ชอบ เลียยศยอบราชาแลนา ตถาโพธิสัตโต ส่วนว่าปรมโพธิสัตว์เจ้าต๋นหน่อเนาผู้ฉลาดเจื้อนักปราชญ์คุณธรรม อยู่เคหังเฮือนยาเฒ่า จักไขไต่เต้าเดินล่าแอ่วดงป่านำนา จึงอำลายาเฒ่าว่า ขอยาจุ่งอยู่เย้าหั้นลา หลานนี้นาจั้งไกกาสู่ป่าไปแอ่วล่าเดินดง กั๋นองค์ธรรมกล่าวแล้ว พระต๋นแก้วดำกา ก็เข้าสู่วนาป่าไม้ไกลเวียงไจ 30 โยชน์ ไก๋แต๊โสดนักหนาหนอ พุทธาต๋นประเสริฐน้อมเกล้าเกิดวันตา ยอมือสาเตปะไทย ขอโปรดได้จุบุญหน่อ บุญตังกูลบุญกว้าง ได้ก่อสร้างบำเพ็งมาอเนกชาติแต่ปุพโพ เฮาสิเนโลไหวหวั่นก้องเสียงโห่ฮ้องเถิงพวกมหาประชาต๋นอยู่ฟ้าทุกทั่วหน้าหมู่อินทร์พรหม เอาเสนาต๋นลงสู่ตรงเต้าหมู่อินตา จัดหมู่เสนามวลมากเครื่องเต้าหากปะลงสอน จ่อตุงวงด้วยแก้วหอกดาบแล้วด้วยคำแดง ฝูงปงแปงหลายขัดกลางเตวดาหลั่งลงมา เป๋นกะนาอาจเปล่งเสียงปิณฑาตก้องกอง เครื่องติ๊บ เครื่องติ๊บย้องหลายปัน ต๋นสุพรรณไปก่อนนา อินตาเจ้าฟ้ายาตรา ต๋นอินตาองอาจ ขี่จ๊างราชเอราวัณ เตวดานั้นแวดเฝ้าแห่แห่งเจ้าภาคตาวาติงสาองคาโล นานามากองสงสู่ห้องเมืองปารา จตุโลกาตังสี่ อันอยู่ตี้เมืองจตุมพญา ทาตาลังละหุ้มหอกดาบ 40,000 อาจ เสนาคันธปา บ่าวแก้วแบกดาบแล้วดาลงต๋นวิลง วิรุณองค์ใจ๋เจต หมู่เตเวศพวกหลาย 30,000 ป๋าย พวกดาบเต้นพระผาบลงมาวิรูปคา ต๋นยศยิ่งปาดปิ้นสิ่งแสนอัน จอดตรงตันมัวมืด เสียงตึ๊ดตื่นฮ้องหาฝูงนาคา นานักน้ำย่อยื่นเขี้ยวย่ำคมผาย บริวารหลายจุยอดปากั๋นดอดลงมากำ ก้ำหน่อโปธากำ ดำก๋าพญาสุวรรณศักดิ์ใหญ่ ปาหมู่ไพร่กุมภารย่อมือกั๋น ออกดาบเลื่อมมามาบวิจุลา หมู่เตวดาลงสู่ห้องโถง ติดต้องอรัญญา ตี้นายกำดำก๋านั่งอยู่ตี้ป่าไม้หมู่ภูเขาตรง ดงดันดาวเหนือเวียงตี้นั้นแล นาจันตะเตวีกับหน่อบุญมีกำดำก๋า เจ้าอันอยู่โศกเศร้าบ่สุขี อยู่เมืองมถินาครา อาศัยเฮือนหญ้าแก่เฒ่า ตุ้งโศกเศร้าใจ๋หมอง ต๋ามทำนองกองฮักลูก ตุ๊กด้านถูกเถิงผาน บ่สุขใจ๋บ้านโศกไหม้ องค์หน่อไท้อินต๋ามีผญาฮู้แล้ว ต๋นต้านแก้วอินต๋าเสด็จลีลาไปฮับเอายังแม่แห่งเจ้า กำดำก๋ารีบเร็วมาบ่จ๊า เมื่อนั้นนาหน่อลามารดานอนสายาเงินยาอุ้มแล้วกว่า ฉันมามอบหื้อกำก๋าบ่าวน้อย ส่วนพระยอดสร้อยดำก๋าหันแม่มาตาต๋นแม่โศกเศร้าแผ่หายเหย แม่จันตะเลย สะดุ้งตื่นใจ๋จมจื้นยินดีปีติมีบ่เศร้า หันลูกเต้ากำพร้าคือหน่อลาดำก๋า อันเตวดาเจ้าหนออยู่เฝ้าหลวงหลายหนอ นางยอถวายใส่เกล้าไหว้บุญโน้น ลูกเต้ากำก๋าดำตุ๊กปายหลังแสนสิ่ง มูนมวยมิ่งหายไปวันนั้นแล ตามันทังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าพระพุทธเจ้าต๋นเป๋นเก๊าแก่โลก๋าจักไข ตุ๊กเมื่อบาปกรรมเหน่งหนีบเวรกั๋นกีบกวนคุย เมื่อองค์บุญมีเจ้าแม่ยังอยู่แก่สันดาน ยามแม่ทะลงทรมานลูกเต้า ทะลงมานลูกเต้าตุ้งโศกเศร้าแสนอัน เพราะนางสิงคลาปั๋นเมียน้อยใส่สอดสร้อย ต่อราชามีมายาสนสอกับต๋นป้อเสนาผู้ปาราใจ๋บาปเก็บกด เก็บโต้ษหยาบโมหา ผิดแผกแผ่โบราณ เมื่อส่อพญาต๋นป้อเข้าสนล่อหลายประก๋าน ว่าเมื่อแม่มาลูกเต้า ก็เพราะแม่นี่หนาเข้าไปหายังสารถีในมาว่ามาต๋าต๋นแม่ผิดแผกแผ่โบราณจึงขับบงการ แม่ออกมาอยู่บ้านนอกหัวเวียง แม่กระตำเปียรฮักลูก เมื่อเจ้าประสูติออกมาได้ 3 ปี๋เป๋นทารา นามาฮอดกำนั้นสอดเถิงห้องกา เขาเกียดป้องกลมเกล้า มายับสองเฮาแม่ลูก เอาไปผูกกับนาวาหื้อไหลกงกาสมุทรหลวง ใส่แป๊พวงไหลล่องน้ำฟาดต๋ามจ่องตวยตี๋เข้ากลางนาตี้แม่ใหญ่ ฟองน้ำฟาดใสแป๊สะเด็น ฟองสนเสนฟาดเกี้ยวตี๋ใจ๋เดียวหน่อปุตตา หื้อไก่กาผักแม่วิบากแต่ปางหลัง นาเป๋นตุ๊กขังแต๊ลูกเต้าแต่นั้นนา แม่เหงามองไหลต๋ามท้องฟาดทิ่ม แม่เกือกกิ้งจมฟู แม่อินดูหิวอดได้น้ำฟาดใก้หินจน ผ่อหาลูกต๋น หน้าไหนก็จ้อยน้ำถีบถ้อยแถวท้อง แม่ก้อยก้องฟ้องตุ๊กจ่อง บ่หาลูกน้อยหน่องตางใดน้ำปาไหล อุ้มตอดเอาแม่หอดไปเถิงดินจะลาเฮืองฝั่งแม่น้ำตุ้งโศกซ้ำน้ำต๋าบ่หาลูกลา แม่ตางใดจึงลงไปผ่อดู ก็พบบุญจูสักจ่องขึ้นเลียบล่องตวยหาต๋ามภูผาหินแง่ บ่หันลูกแม่ตางใด เล็งเซาะไส้เล็งดูมือจุกถูกุฏิ สองเฮาได้คุยจากกั๋น เฮาได้ไขบานเลื่อนออก แม่น้ำถอกทิ้งเป๋นฮู แม่ไปดูกูจ้องบ่หัน ลูกน้อยอ่อนเตียมใจ๋ หรือว่าฝูงจังไร นานักน้ำหันลูกซ้ำฟรีกิ๋น พระนรินทร์เหยลูกเต้า ยามเมื่อแม่โศกเศร้ามองหา ยังปูนต๋าลูกน้อยไห้สะซ้อยอยู่ฮิมจ๋น อาทาวาจ๋นใจ๋ต๋าขาด ลิ้นไก๋มรณะจิตใจ๋ นาจีวิตบ่แตกม้าง ก้อยเล่าอ้างคืนว่าแม่ไห้หาจะใจ๋ หิวหอดไห้หอยแหง กั๋วลูกฮักแป๋ง นาเจ้าจักต๋ายทะลมสมสาย ตกแม่น้ำแลนาโอยหนอ ทุกขังจังใจ๋โก๋ คนในโลกสงสารนี่นา ทุกขังใจ๋โศก บ่มีใผทุกข์โศกหวานเหมือนแม่ ตุ๊กข์นักแก่ทะลน แม่เววนน้อมไว้ ขอเตปะไท้มาจ้วยบุตรา แม่ก็มาเรียกฮ้องงมต๋ามจ้อง หินผาพร่ำฐานะฮิมฝั่ง แล้วจึงเดินทางไปต๋ามแก่งดูแม่เล่น ไปหาหานหินผาเกือกกิ่ง น้ำฟ้าทิ่มเป๋นฟองขาว เป๋นเปลวยาวยันกว้าง สุดตี้อ้างใจ๋ต๋น อาทาวนฮ่ำไห้เดิ็กเดินได้เรียบต๋ามมา ปอต๋าวันกากัดก้อย ลาลามห้อยเข้าเขียว ลูกจายเดียวเจ้าแม่ต๋ายแล้วแต๊ ตังได้ลมปัดไหวกิ่งไม้ นกฮ้องเรียกไห้หาก๋าน มืดงัวตันต๋ามก้อย หลงฮ่ำห้อยลงแลง ต๋าแม่แดงดังเลือด ไห้กิ่งเกือกต๋ามลงในละวงแม่น้ำ อกอาบจ้ำตัน อกอาบจ้ำต๋านองแม่อยู่กองก้อยท่า เหมือนเสียงทุกข์ลาจักมาเถิงเวลาเดินเรียกฮ้องแม่เยื้อย่องตวยฟัง ก็เปื้อหวังได้หันลูกแก้ว ออกจากน้ำแล้วเรียกหานางอาลัวฮ้องไห้ อี่ก้อยในดงดาด ดังเสียงเน็กขาเรียกแม่ ไห้อ่อนแอไปว่าเซาะหามาต๋าต๋นแม่ ตั๋วเจ้าแม่ก็แล่นไปดู หวังเป๋นมุตโจลูกไท้ตี้แตกใจ๋ ลูกน้อยหากเป๋นผี อี่ก้อยไห้กิ๋นปู นกปูตินดูเสียงใหญ่ฮ้องแนวไต้ดงเย็น หมอกเมยเส้นตกใส่ไม้หล่นไผ่ ปุยผายฝูงทลาย และเสือโคร่งฮ้องเสียงสูงนาเนือง ใบไม้เหลืองหล่นร่อนเหลือกิ่งอยู่ซ้อน สอนสะลอนปิด ปองวอน ฮีดฮ้องเสียงหมีก้องดงต๋าน แม่ก็หวังหันลูกเต้า ก้อยย่องเข้าไปก้อยหันแต่ฮอยนกเขี่ยใบไม้เรียกสะใส ปุยผายอกแม่สั่นละสาย ง่ายหิวหอดจังตันต่อต๋นต๋ายละบุญหาย ลูกน้อยต๋ายละซ้อยกำดำกาในดงต๋าน ห้วยหาดดำเมียนจัดหรือว่า เรือไหลหลากน้ำซัง อยากนานาได้บุญบ่หายดังเก่า จักจองเล่ามาหาหื้อหันปุตตาลูกแก้ว ได้กากัดแก้วคืนคิงบุญเป่าปิ้งจักจ่วยมอมบ่หมุดม้วยเสียสูญมาเป๋นกูลหญิงล้ำจู้หนุนก้ำเมื่อเจลา นาอย่ารีบมรณาเข้าสู่ยังตี้อยู่ จุ่งตี้มาฝูงพญาอย่ามาไกล หื้อเจ้าได้เถิงท้องเป๋นพญาป๋องบาปลา เตจะกาหื้อเฮืองอยู่สุขเนืองเตี้ยงเต้า บุญแห่งเจ้าจุ่งลือซาแลนา ส่วนน้องแก้วกำดำกา ต๋นโสภาเสียงโศก บ่มีลูกแป๋งใสเงาต๋นในห่อใจ๋ ก๋างวานาไหลป่าไม้ องค์เตพพระไทยโผดคุณาหมู่เตวดา นาเสเฝ้ามีอินตาเจ้าเป๋นประธาน เสียงเปี้ยปานปัดก้อง เสียงติ๊บต้องเป๋นระบำคือธรรม เกิดคือน้ำตื่นตอง ดังฟ้าฮ้องแสนเสียง สานทาสำเนียงเกิดก้อง เถิงฮอดฮ้องเมืองปาลา เป๋นโกลาหลเย้าเหยือกเส้นขนเปิก กุมกั๋วหนังหัวป้องยะยันเสียงดัง เสียงดังละลั่นละเลินปาดฟ้าฟื้นคือคลาง จตุวังเทโวมหาเมโคคลาง สู่ฮ้องสนั่นก้องหมู่เตปา เจ้าปราตกตื่นด้วยเสียงระเรินอันก้องแหวงหา เหมือนอากาศจักแตกแสน เริ่มแลบแว่นทั่วธรณี ก็มีวันนั้นแลนา ตาวันตัง ปะกาเสนโต มหาสัตถา อาหา อันว่าพระสัพพัญญูตนเป๋นครูแก่โลก จะไขอาภพบาลี มีรัศมีทั่วกายา ฮอดเต้าตาวติงสางามยิ่งแก้ว ตนเลิศแล้วจึงเป๋นครู ใจ๋มุตุฮู้ฮอดน้ำสัตว์ จอดเถิงฝั่งปัญญา ยังเถิงของบาลี ยังก๋องโกฏัง เปื้อหายสะหลังแก่สัตว์โลก จึงไขอาภพบาลี บทหลังนี้ไปแจ้งมา จึงแสดงเตสนาว่า สักโก อินโท พรหมา จตุโลกาปาลา ดังนี้เป๋นเก๊า เจ้าว่า ภิกขเว นะ ดูราภิกขุตังหลาย นิยายนี้นาจักเล่าฮ้องเก๊าเถิงเจ้ากรรมตังกา อยู่กับมาตาตนแม่ อเตวดาแห่งแห่งมา เป๋นพระริวาราแห่งองค์คาน เปื้อบุญสมภารแห่งเจ้าจัดก่อนมา จ้วยอ่อนพูนทั้งกูล เตวดาหนุนเกล้าเกิน เตวบุตรยืนเจยจม เสียงละลมดังมาฮอดเวียงแก้วยอด ปาราคนนำนาตุ๊กไป เขาตังหลายเฝ้าฟังมาน้อยดังเข้าเมือง เปื้อสำเนียงเสียงนั้นนา ร้อยเอ็ดจัดหมู่พญาหมู่เสนา ตกสะหลังรีบเฝ้าฟัง หางเปื้อหางรีบพวนมา ฝูงเสนาเยียะคอนตน ตี๋อกฮ้อนปูนกั๋ว ใผบ่ใค่หัวเล่นยอกได้ เต้าฮ้องไห้สะสู่ ฝูงหมู่คนจูแล่นไปมา ว่าศึกราชาหยาบจ๊าจักมาฆ่าหมู่ฝูงเฮา เปื้อมัวเมาผ่อนางแก้วงาม ข้าแก้วสาลีปิมปา และเตพผู้ด้วยปัญญา ฮู้ฮอดว่าเจ้ายอดกรรมดำกา อันจักมาเป๋นเขยราชนี้นา ธรรมจักรดาจิงพระนรินทร์ฮู้แล้ว จึงย้ายยกแถวทางเถิงเจ้าลำเปิงทีแล้ว ก็บ่พ่ายแพ้วด้วยดี เต้ามีใจ๋ดี ใจ๋ดีนิ่มเตี้ยงมั่น บ่กึ๊ดสั่นต่อกรรมก๋าน ว่าลูกกุลายังเป๋นหน่อ ควรกึ๊ดต่อใจ๋ติดยังบ่ผิด ปิตนสลาดแล้ว กล่าวแก่อามาตย์เสนาว่า สูจงไปหาเรียกฮ้องยังอ้ายน้องกรรมดำกา แสนพญาผู้สลาดหล่อนักปราชญ์มาไวๆ อามาตย์ใจ๋รีบเร็วปานฟัง ฟังกาผันไปสู่ในตี้อยู่เฮือนย่าแก่แล้ว แอ่วแว่ถามหาว่า ดูราต๋นย่าเฒ่าอ้ายกำเศร้าดำกา ไปตี้ไหนจาว่าจ้อยองค์ยอดซ้อยจอมหัว ต้านใจ๋ตั๋วเข้ามาหายังอ้ายกำดำกา ต้านมีอยู่เฮือนย่านี้ไปพัน พระองค์ตันเจ้าฟ้าใจ๊หื้อข้ามาจวนไป เดี๋ยวนี้เสนาจี้บอกใค่แล้ว ย่านกแก้วปักขิกา อัยกาย่าเฒ่าจึงกล่าวต้านวาจาว่า ดูราเสนาหนุ่มเฒ่า หลานข้าเข้าไปแสวงล่าแอ่วป่าได้ 7 คืน 7 วันยังบ่ผัน นามาฮอดจากย่าใจ๋จอดจงหาเถิงหลานต๋ามกำพร้า บอกหันหน้ามาใจ๋ย่าบ่จักไปตวยสอด หาเจ้ายอดดำกาในว่าดงนาต๋นได้แล หมู่เสนาอามาตย์จึงลาจากคฤหาสน์เรือนย้ายรีบปานผาย เมื่อฮอดกงเกล้ายอดถวาย ถวายสารว่า ข้าแต่ต๋นผู้บานข้าเก้า ข้าน้อมเกล้าวันตางานอ้ายกำดำกา หลานย่าเฒ่าไปแอ่วเต้าดงตันได้หลายวันคืนแล้ว อ้ายนกแก้วดำกาสู่วนาป่าไม้ ขอน้อมไหว้เจ้าย่าหลานย่าบ่อยู่เฒ่ายังบ่อยู่เฮือนแลนา ตถาในกาละยามนั้นนา ส่วนว่าพญาปาราณสี นาต๋นหันแล้วต๋นต้านฮู้แล้ว จึงไขจาว่า ดูราอามาตย์เสนานายจั้นจงไปเล็ง ดูตี้ฝูงโยธาเมืองได้จามาสู่ตั้งทัพอยู่หลายสัน รีบไปจั้นปันผ่อหื้อ ปันเสิกหน่อฟ้าตังหลายสู่รีบไป อย่าจ๊าอามาตย์การีบอาสากราบทูลใส่เกล้า นาทัพเจ้าเหนือหัวบ่เก๋งกั๋วสักสิ่ง ต๋นวิดวิ่งขี่อาจารย์ในม้าแก้วใส เร็วถีบล่วงแล้วรีบไก๋กาสู่อรัญญา ใน นาป่าไม้ ก๋านว่าไปจอดเถิงหารุ่งเรืองส่องแจ้งกับต๋ามแฮงเสียงดัง ส่วนราชทัณฑ์ตุ๊กหัวใจ๋ ยื่นเงือดใบนักหนา เอามือสาหวั่นไหว หมู่เตพไต้มาหลาย เตวดายายแวดผ่อ สาผู้พร้อมเตรียมต๋น ยินอันสะจ๋รย์ใจ๋เจต มันน้อมเนตรเกล้าไหว้สา หันเตพาหมู่อุดมนาคาโสม องค์มีว่าเครื่องติ๊บหากยังก๋าย อามาตย์ถวายน้อมไหว้เตพไท้โปรดคุณนา ว่าขอราชาเจ้าจงอนุญาต กิ๋นจาราชเจ้ามีสันใด มาอยู่ดงไพรก๋างป่า จักไปลุกล้ำเมืองใดนี้จา นาว่าอั้นเมื่อนั้นนา ฝูงเตวดาจึงไขจ๋าบอกคือว่า เจ้าบุญจื้อกำดังกา มีปุญญายิ่งล้ำ จึงลงมาก้ำโพธิสัตว์ตู้จง ตูจึงปันกั๋นมาอยู่เฝ้า ตังต้านเจ้าองค์อินทร์ อามาตย์อินทร์มาผ่ามาเฝ้าเต๊ากำกาดำ เปื้อจักนำไปเป๋นอุปราช เป๋นเขยราชพญาแห่งพญา นาปาราณสี และนาว่าอั้น ตถาในกาลยามนั้นนา ฝูงอามาตย์และเสนาเขาก็มาหัน ยังอ้ายกาดำกำกี้เขา กล่าวจี้กั๋นว่า เป๋นต๋นบุญนาแต๊แลเล่าเอย ว่าอั้นแล้วก็ปากั๋นผันแผ้วขึ้นมานบปะทาพระบาทแห่งเจ้าราช ถวายสารว่า ข้าแต่พระผู้บานศักดิ์ใหญ่ ข้าน้อยไพร่ไปดูยังศัตรู นาภายนอกหันแล้วก็ขึ้นมา มีเตวดามวลหมู่ล้อมอยู่คู่ พรหมหลายขันธยาอยู่เฝ้า ยังบ่าวเจ้ากำกาดำอินทร์พรหมยังหยาดยาย เสียงปิไหลมโหรีนันทเปรี ตีตื่นดังระรื่นกว่าแสน ในดงแดนเต็มกุฏิ ห้อยด้วยขลุ่ยหลวงไหล เปื้อจักนำอ้ายกำดังกานั้นหื้อมาเป๋นเขยราช กับลูกพระบาทหอคำพระต๋นบุญนำ ฟังแล้วยังกำเสนาแก้ว มากล่าวจึงฮู้ข่าวใจ๋จง จึงปัดป๋งโอวาทกับหมู่อามาตย์เสนาว่า ดูราเสนาอามาตย์เหย ผู้ฉลาดตังก๋าน กุมฟังผู้บ้านเฮากล่าว หื้อไปสู่ป่าวเต๊าตังตั๋วตังเมือง แล้วแป๋งหอเฮือง นาปราสาทวิราช ผังผกาประดับประดาด้วยดี พิมานสีมุกมาด หื้อดูอาจเป่าปาย มุกมาดหลายด้วยแก้ว หื้อพร้อมแล้วด้วยเครื่องนานา ตังสาดงาปูราช เต๋มคุ้มราชวังหลวง ผ้าแดงดวงปูราช ขาวผ้าขาวอาดน้องจาม ผ้าพรมต๋ามสังฆราช ผ้าแต้มอาดเกี่ยวกี่ ผ้าผืนดียอดสิงกี ปูราถีเจือจุนประดับต๋นคนไข้ หิ่งห้อยแขวนใหญ่ย้อยจวงจันทร์ เต๋มเพดานวันเบ่งมาด เปื้อเตวราชมาหลายจักยังใหญ่ มาฮอดมาสู่แป๋งยอดเขยราชแห่งกุตลา ก๋านรับอาญาใส่เกล้า แล้วอามาตย์แก้วกับหมู่เสนา ก็ปากั๋นประดับประดาแต่งตั้ง จอดตุงกั๋นพิมานบนกลมยาว ขีไฟแป๋งสายใยหย่อนย้อย ดอกไม้ห้อยเป๋นแถว เป๋นไข่แก้วสองสี เครื่องปั่นไฟดีมากนัก ก็มีวันนั้นแล ตถาในกาลยามนั้นนา ฝูงอิทธิแม่ฮ้าง สาติวางใค่หันองค์จอมตานหน่อไท้ อดกึ๊ดใจ๋ปางก่อนว่า ได้ว่าฮ้ายนายอ่อนกาดำกาลูกเกศาเดือดเก๊า ดังกำเป่าป๋าเวณีโบราณมีว่าไว้ ไม้เต้าไต้นอนดินแม่นจักสิน ตัดบั่นจักฟักฟันแป๋งลัว ใผบ่กั๋วคำย่ำคงตกต่ำ เต้านอนหงายบ่ควรหนีไก๋ คำเหยียบจ๋าเตียมเปียบ ปูด้อยหักหักแหวน้อยกีดก้อม ป่าไม้ล้อมลี้ภูเขา กิ่วคนเฮาใผบ่ฮู้ดังบุญจูกำพร้า มีกาญาดำกีมา เดี๋ยวนี้จักได้เป๋นเขยราชแลนา ฝูงจดาหนุ่มเฒ่าปากั๋นมาหลวงหลาย มานั่งย้ายเป๋นหมู่ในแก่ฝูงเมืองปาลา เต๋มมากาตังหลวง วันนั้นแลนา สำหรับพระธรรมเทศนา ก็ในช่วงแรกของรายการธรรมะบันเทิงใจ๋ ก็ใก้จะหมดเวลาลง ก็พักเบรกไว้เพียงเต้าอี้ก่อนเน่อ ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยมของท่านตังหลาย สามเณรเตศน์ได้เกือบจบแล้วเนาะ สามเณรเนาะ ยังแหมสัก ถ้าเป๋นธรรมทั่วไปก็แหมผูกนี่เนาะ ก็ประมาณสักสี่ห้าแผ่น สี่ห้าแผ่นของธรรมก็จะจบละ แล้วก็จะได้สรุปในช่วงตี้สองของรายการ เผื่อว่าเป๋นก๋านขาดช่วงเนาะ ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมเฮาตวย ต๋อนนี้ก็เวลาหมดแล้ว ในช่วงแรกก็มาฟังกั๋นต่อช่วงตี้สอง เวลา 19 นาฬิกา 30 นาที พักเบรกรายการไว้เพียงเต้าอี้ก่อนเน่อ ก็ขอเจริญปอน เดี๋ยวปิ๊กมาฟังกั๋นต่อ บันเทิงใจ๋ในช่วงตี้สองก็จะได้หื้อสามเณรได้แสดงพระธรรมเตสนา ต่อจากช่วงแรกเป๋นลำดับต่อไป ศรัทธาตั้งอกตั้งใจ๋ฮับฟังเน่อ จังโก ส่วนว่าพญาอินตาองค์สุรินทร์เจ้าฟ้าเถิงวันนี้มาไขว่วันต๋ายหมดปอดต๋นเจ้ายอดอินตา จึงมีวาจากับหมู่เตวดาตังวิสุงกามา หื้อฮู้ฮอดเป๋นเนรมิตเมืองกาจอดเถิงห้อง แป๋วผังต๊องปราสาทประดับราชโดยคำแดง เป๋นต๋าแสงสอดซ้อย หิ่งขายห้อยประดับสี หมู่มนทิเตียรดาษเสด็จยา ญาติน้องเตวดากองขายคืนเต๋มหลวงปื้นเวหาเตวดาและเตวราช บ่าวน้อยนาฏอินตาถือพาราไปก่อนหน้า ก้อยไก่กาไก่ ไก่กาสะหลอนดูข้าวผอนงามเหลื่อมเหมือนฟ้าเหลื่อมงามฝน พระองค์อินทิราชองค์ญาญาติเตียวตัง หัดท่ามกลางหมู่พรหมราชและเต้าราชกำดำกา มีเตวดาแวดล้อมจตุรงค์อ้อมองค์เต้า หอกหนักห้าวพวกปารา มีเขี้ยวงายาวยืดเสียงสะอืดคือค้างดังสิเนรุวาง ฟากฟ้าเตวดาย่อมดูงามยุกใหญ่ต๋ามมาหอดเตวดาสอดสรรสน เสียงตี้ปนปินปานเสียง ล้นต๋าปานปินคำ คันตะปังพวงเต้นสะหลีสะเล่นเส้น สนสารทะลงสังวาลหยาดฟ้อนแอ่วอ่อนอ่อนสอน สอนหลอนแล้วไปก่อนหน้าละหลาดเหตุนางปาดกา กำนำกาเตวดาหยาดย้อนมือแบกค้อนละวางมานากาหารหืดห้าวลุกลืดเล่าปอแสน ยกยอแขนกางป้องเหลืองลามสูงห้องเอาใจ๋จากดงไพรป่ากว้างเสียงติ๊บอ้างปูนวอนเตวดาจร นรกลาฝูงคนหันเต้าฟ้ามาเหลือใจ๋ คนได้หันก็ย่อมไหว้ถวายดอกไม้ปู๋จายามเตวดา นาอยู่ห้องเป๋นปวกป้ององค์แปงทะลงเครื่องแสงสอดซ้อยหยาดใหญ่ห้อยแถวเถิง มากกะเลื่องลามเลื่อมดังแสงเครื่องเงางาม เหมือนเพดานจักปังเวหา ฝูงเตวดาสนัดก้องเสียงหัวฮ้องทั่วปาราร้อยเอ็ดปัญญาจมจืนฟั่งเฝ้ายืนยอมือปางเมื่อบุญเหลือ นามาฮอดผางปราสาทยอดนิเวศน์ หันไปบนกัดก๋างไปลุ่มล่างไหลต๋ามขอบหัวปอลามมืดมัวดำตำกั๋นขาหักแข้งหัน หัวหลากล้านเสียงแสนสูน ฝูงหมู่คนไหลแก่นก๋างปานฟ้าหลั่งลงถมพระอุดมนรา เสด็จว่ายน้ำมาหอฝูงคนอ้อใจ๋สานลูกเต้าหลานหลักขอตี๋นมืองอถือไม้เต้าจอกพวกเฝ้าอยู่เล็งแล ทั้งสาวแลเลิศฟ้าใค่หันหน้าหมู่เตวดาบ่าวสาวมาสร้างอื่นอ่อนย่องหยอกย้อนมายาส่วนปัญญาร้อยเอ็ดต๋นมือโน้มน้าวอัญจุลียังหน่อบุญมีต๋นแก้ว หลอนเวลาล่วงแล้วได้ปะมาต๋าของอนุญาสัพพะทูตจุ่งผายโผดหื้อหายขององค์นี้นายจุ่งคุณนาแต่ทะลาเมื่อนั้นนา ต๋นพญาปาราณสียออัญจุลีไหว้ขาบอภิวาทวันตาซึ่งพรหมาต๋นประเสริฐกับต๋นเลิศอินตาตังจตุราสีเต้า ต ต๋นยศยาวลือเฮือง ต๋นพร่ำเฮืองแก้วฟ้ายอหาถา อาราธนายังหมู่เตวดาตังหลาย ขอยังใหญ่ ณ รงนั่งเตวดาตังเจ็ดโจน ปางเมือกองค์ทศพลพระบาท ขึ้นสู่ปราสาทวิชยม เจ้าต๋ามมนต์กำกา นั่งเหนือรัตนาเต็มแก้ว กั๋นหอมแล้วก็นำมายังราชธิดาน้อยนาถ เปื้ออาวิวาหะจาติในวันนี้ 30 นาที นับไปนาบ่คือไก่กา มันเตี้ยงต๋าวันเบี่ยงคืนเวทนา เป๋นเวลาเจ้ากาพระเจ้าฟ้าปาราณสี ลวดอภิเษกมุนีเจ้าฟ้ากับลูกหล้าเตวากัญญา กับต๋นสะหลีปิมปา ขนุนงิ้วบุญจักติวนำมา หื้อเป๋นพญาแต๊นป้อ จักหื้อน้อยหน่อกำกา เป๋นพญาเมืองปาราณสีก็มี ณ วันนั้นแล ตถา ในกาละยามนั้นนา พญาอินทราเจ้าฟ้า พญาติกาลือจา จักหื้อปรากฏทั่วดินแดน เป๋นพญาอินทร์แต๊นต๋นประเสริฐ ปรากฏเกิดปัญญาได้ เตวะปัญหาขอดฮู้ ต๋นมนต์จูรีบเลี้ยวสาด เหาะทะยานเล่นขึ้นแผว ฮอดปื้นประตูลา แล้วไขวาจากล่าวอ้างว่า ขอเจิญเจ้าจ๊างกามดำก๋า ขึ้นมาแก้ปัญหาบนอากาศ หื้อแจ้งสวัสดิ์ใจ๋คน หนไปบนอากาศ ขอนักปราชญ์ผู้ธรรม จงมาสามแลงบอกยังปัญหา หื้อแจ้งแก่ใจ๋คนทะลาว่าอั้น เนติตากิริยาอันกล่าวสังวรรณนา ยังกำกาดำผูกถ้วนสี่ นิยายกี่หัวไขยังกล่าวไกลขนาด ปางเมื่ออินทราชถามปัญหา กับอ้ายกำกาผู้น้อย พยอดซอยดำก๋า จะแก้ปัญหาแห่งอินทราเป๋นสันใด จาก้อยฟังไปผูกนี่นา ผูกสี่นี่นา ไขเต้าอี้เต้านี้ หากวางลงก็บังคมสมเร็จเสด็จ สาธุ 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 สามเณรก็ได้แสดงพระธรรมเทศนาไป ตอนนี้จะได้หื้อโอกาสสามเณรสรุปธรรมกำเนิดไว้เนาะ ตอนนี้เนาะ สรุปสั้นย่อๆ ก็ได้ศรัทธาเนาะ ครับ ลำดับพระธรรมเทศนาก็มาเถิงกำกาดำผูกตี้สี่นะครับ นอกจากผูกแล้วนะครับ ตี้อ้ายกำกาตอบปัญหานะครับ เทวธิดาขนุนงิ้วนะครับ อันพญาอินทร์ส่งมาหื้อเป๋นลูกของเจ้าปาราณสีนะครับ ตึงสองปี้น้อง กั๋นตอบปัญหาแล้วนะครับ ก็อ้ายกำกานี่ก็ปิ๊กเมือบ้านนะครับ รอพญาปาราณสีตัดสินนะครับ พญาปาราณสีก็ปรึกษากับหมู่เสนาอามาตย์นะครับ กับต้าวตึง 101 ต๋นนะครับ ว่า เอ๊ะ เฮาจะเอาอ้ายกำกานี่ขึ้นเป๋นเจ้าฟ้านะครับ ก็มีคนแย้งนะครับเนาะ ตึงหมู่เสนาอามาตย์ก็แย้งนะครับ เอ้ย มันจะบ่ถูกต้องต๋ามประเวณีนะครับ เพราะว่าต๋ามหลักนี่จะหื้อเป๋นเจ้าฟ้านี่ต้องมีรูปผิวพรรณวรรณะงามล้วนถ้วนนะครับ เป๋นคนดีนะครับ เป๋นคนดี ผ่อตางใดก็งามสง่านะครับ คันว่าจะหื้ออ้ายกำกานี่ขึ้นเป๋นเจ้าพญาก็ โอ้ นะครับ ผ่อยากนะครับ หมู่เสนาอามาตย์ก็ตกลงกั๋นนะครับ ก็ยังบ่ได้นะครับ ว่าแล้วจะหื้อใผขึ้นมาเป๋นเจ้าปาราณสีต่อไปนะครับ ก็ยังตกลงกั๋นได้นะครับ กำนั้นอ้ายกำกานะครับเนาะ เมื่ออยู่บ้านนะครับ ก็คงจะเบื่อจะหน่ายนะครับ ก็เลยบอกกับย่าปักขิกา ย่าเฒ่านะครับ ว่า เอ๊ะ จะขอปิ๊กมาบ้านแล้วนะครับ จะขอไปแอ่วนะครับ แอ่วซอดป่าซอดดงนะครับ จะปิ๊กมาเมื่อใดก็บ่ฮู้นะครับ ขออันย่าปักขิกานี่ถ้ากองหานะครับ กำนั้นก็ออกไปนะครับ เข้าป่าไปนะครับ พอเดินเข้าป่าไปนะครับ ได้ 2 วัน 3 วันนะครับ 4 วัน 5 วันนะครับ ไปเถิงก็เข้าเลิกไปติ๊กๆ นะครับ หลวงพญาอินทราหันก็ โอ้ กะหย่ำเป๋นท่านะครับ ก็เลยว่า หื้อหมู่เทพบุตรเทวดานี่ลงมานะครับ ลงมาแป๋งเวียงนะครับเนาะ ลงมาแป๋งเวียง หื้อไอ้กำก๋าดำนี่นะครับ ก็ลงมานะครับ เนรมิตเวียงขึ้นมานะครับ แล้วก็ยังปอนะครับ ก็ไปฮับเอาแม่นะครับ แม่ของไอ้กำก๋านะครับ ตี้ได้พลัดพรากกั๋นไปเมื่อเก๊าหนเทนนะครับเนาะ ตี้ว่าโดนยักษ์มัดใส่แปนะครับ แล้วก็ล่องมานะครับ ก็แยกกั๋นไปนะครับ ก็ไปฮับเอานะครับ แม่ของไอ้กำก๋าดำนี่มาหื้อนะครับ แล้วก็ยกพหลพลโยธานี่ออกมานะครับ ยกมานะครับ ยังเขตของเมืองปาราณสีนะครับ เพื่อจะหื้อว่าเจ้าปาราณสีนี่หันนะครับ กำนั้นหมู่จาวบ้านเมืองปาราณสีนะครับ กองหัน ไปมาบๆ เม็ดๆ ยอดดอยนะครับ เสียงก้องเสียงกลองตึ้งๆ ตังๆ นะครับ ก็ปากั๋นแตกตื่นนะครับ นั้นกั๋นไขว่บ้านไขว่เมืองนะครับ ตึงหมู่เสนาอามาตย์กับร้อยเอ็ดต้าวก็เป๋นกะระวนระวายนะครับ ก็ยกมือไหว้ถามเจ้าพญาปาราณสีนะครับ ว่าบ่าลังบ่าเดี่ยวนี้นี่ จะได้มีศึกใหญ่นะครับ จะได้ฮบศึกใหญ่แหมละก้านะครับ ขอเจ้าพญาปาราณสีนี่ กระจายเซาะเจ้าฟ้าเต๊อะนะครับ ขึ้นมาแตนหื้อมันนำแล้วไปแหมเนาะครับเนาะ ว่าสัจจะนะครับ มันขำมันก๊าอยู่หั้นนะครับ อู้ไปแล้วเนาะ กำนั้นเจ้าพญาปาราณสีก็กึ๊ดตางใดบ่ได้นะครับ กึ๊ดออกกะไอ้กำก๋าดำคนเดียวนะครับ เพราะว่าตั๋วเก่านี่ได้หื้อสัจจะไว้นะครับเนาะ เพราะว่าใผตอบปัญหาได้จะหื้อเป๋นเจ้าพญาแตนนะครับ ก็จึงหื้อหมู่เสนาอามาตย์นี่ไปตวยเอาไอ้กำก๋าดำมาจ๋นได้นะครับ หื้อไวตี้สุดนะครับ กำนั้นหมู่เสนาอามาตย์ก็ไปตวยหาตี้บ้านนะครับ ไปถามหาไอ้กำก๋าดำกับปักขิกาย่าเฒ่านะครับ ย่าเฒ่าก็ว่า โอ้ ไอ้กำก๋าดำนี่ ออกบ้านไปแอ่วป่าได้ 7 วัน 7 คืนก็ยังปิ๊กมาเตื้อนะครับ จะเป๋นต๋ายฮ้ายดีอย่างใดก็บ่ฮู้นะครับเนาะ กำนั้นหมู่เสนาอามาตย์นะครับ ก็ปิ๊กไปทูลกับเจ้าปาราณสีนะครับ ว่าไอ้กำก๋าดำนี่บ่อยู่เฮือนนะครับเนาะ ออกไปป่าปู๊นนะครับ ยังปิ๊กมาเตื้อนะครับ กำนั้นเจ้าพญาก็ เอ๊ะ เนี่ยอย่างใดดีนะครับ ก็ส่งทหารเอกไปนะครับ ไปสอบถามยังพหลพลโยธาตี้อยู่แหมหลายหม่อนนี่ ว่า เอ๊ะ ว่าเป๋นเจ้าเมืองใดนะครับ มาฮบเอานะครับ จะมาฮบกับเมืองเฮาก็ว่าอย่าไปตางใดนะครับ ก็จึงส่งไปถามนะครับ หมู่ทหารเอกหรือว่าเสนาในนี่ ก็ขี่ม้าไปนะครับ ก็ไปถามนะครับ พอไปเถิงก็ พอไปหันก็ใจ้คนสักกำนะครับ เป๋นเตวบุตรเตวดานะครับ เป๋นพญาอินทร์นะครับ เป๋นนาค เป๋นครุฑนะครับ ก็ยกมือไหว้นะครับ ว่า เออ เจ้าเขานี่จะยกทัพไปตางใดกั๋นนะครับ จะมาฮบเอาบ้านเอาเมืองปาราณสีกั๋นนะครับ ก็ว่าอย่างใดนะครับ ใผเป๋นคนนำมานะครับเนาะ กำนั้นพญาอินตากับพญาอินทร์นะครับ ต๋นเป๋นประธานนะครับเนาะ เป๋นประธานนำทัพมานะครับ ก็บอกว่า เออ ทัพนี่เป๋นของพญาไอ้กำก๋าดำนะครับ จะยกมาเปื้อตี้ว่าหื้อเป๋นลูกเขยของเมืองปาราณสีเนาะนะครับ กำนั้นหมู่เสนาอามาตย์ก็ปิ๊กมาทูลกับเจ้าเวียงปาราณสีกำนะครับ เจ้าเวียงปาราณสีก็บอกหื้อหมู่เสนาอามาตย์นะครับ ขจายไปตกแต่งนะครับ แต่งดาปราสาท ปราสาทแก้วนะครับเนาะ เนรมิตปราสาทแก้วนะครับ ขึ้นมาหื้อไวตี้สุดนะครับ กำนั้นก็ไปเจิญนะครับ ไปแป๋งขันนะครับ ดาขันดาหยังไปอัญเจิญ ไอ้กำก๋าดำนี่เข้ามาสู่เวียงไจนะครับ มาสู่เวียงไจนะครับ ก็ได้สมรสกับลูกของพญาอินตานะครับ ตึงสองคนนะครับ ตี้ส่งมานะครับ คือเป๋นลูกของเจ้าพญาปาราณสีกำนะครับ จื้อว่านางขนมงิ้วนะครับเนาะ ตึงสองปี้น้องนะครับ เมื่อแต่งงานกั๋นเสร็จแล้วนะครับ เป๋นไปต๋ามทำนองของธรรมนะครับเนาะ ก็พญาอินตานี่ ก็เหาะมากาเวียงกำนะครับ ว่าหื้ออ้ายปักขิกานี่เจิญออกมานะครับ มาตอบปัญหาของพญาอินตา หื้อหมู่จาวบ้านนี่ได้ฮู้กั๋นแหมกำนะครับ แล้วจะเป๋นปัญหาอะหยังก็บ่ฮู้นะครับเนาะ ต้องถ้าฟังในผูกหน้าครับ สำหรับพระธรรมเตสนากำกาดำผูกตี้สี่นะครับ ก็จบลงเพียงเต้าอี้ครับผม ตกตึกเขาไปเซาะหาไอ้กำกากะ ปะแล้ว ปะแล้วเนาะ แต่งงานเรียบร้อยแล้ว แต่งงานแล้ว เดี๋ยวนี้รอตอบปัญหาพญาอินตา อ๋อ พญาอินทร์ตอบปัญหา ครับ ตอบปัญหาพญาอินทร์ ตี้จริงพญาอินทร์ก็ถ้าจะแบบ ลองผูก คล้ายๆ ว่าหื้อคนตังหลายได้ฮู้มากกว่า ครับ แต่พระอินทร์นี่ฮู้ เปิ้นฮู้แล้วละ กว่าจะเอาลูกมาเกิดมันก็ผ่อกั๋นเนาะ จะไปเกิดอย่างใด จะเอาไปอยู่ตี้ไหน คล้ายๆ สร้างบารมีหรอก จะเอาไปสบาย ก็บ่ได้สร้างบารมีอ่ะ จะสบายอย่างเดียวอ่ะ มันก็ต้องมีอุปสรรคของคนเฮาอ่ะ ชีวิตมีสีสัน ศรัทธาญาติโยม โอ้ มีข่าวรายงานแจ้งเข้ามาจัดหนักนะ แม่แลงนี่ว่า เกิดพายุฝนลูกเห็บถล่มอำเภอแม่ลาว จังหวัดเจียงฮาย พายุฝน ฟ้า มีแผวลมมันเนาะ โอ้ พื้นตี้ บ่าเห็บตกหลายพื้นตี้ ทำหื้อบ้านเฮือนเสียหาย ไม้หักลักโค่น เออ ถ้าเป๋นไปได้เนาะ บ่ว่าบ้านเปิ้นบ้านตั๋วก็ป้องกั๋นไว้ก็ดี กิ่งไม้หยังไม้ ตกแต่งกิ่งอย่างเงี้ยดีๆ อันใดตี้มันจะปาดบ้านปาดจองปาดเฮือนน่ะ หลังคาน่ะสำคัญ เดี๋ยวเทศบาลเป๋นก๋านสำรวจเนาะ ผมก็ไปลงทะเบียน กระเบื้องหยัง กระเบื้องแตก เอาไปแลกเหล้าหยัง บ้านเฮาจะมี ตี้เมืองปู๋ชูโชคปู๊น เทศบาลกะลิงกะลาดปู๊น เปิ้นเอา เปิ้นลุก็ลุโดยเปิ้น ได้มาบ่แป๋งสักกำอะ อันบางเตื้อก็โครงสร้างน่ะเนาะ เออ ต๋า ย่องแย่ง ย่องแย่ง ก็ป้องกั๋นนะ ป้องกั๋นกั๋น ผ่อระมัดระวัง ต๋ามบ้านจองหอเฮือนเฮาก็บ่ดีประมาทนะ อันนี้เกิดอำเภอแม่ลาวแม่แลงเนี่ย ปั๊มน้ำมันขนาดป้ายราคาน้ำมันตี้มันตั้งสูงๆ ยังโก่น โก่นเหลือแผะเหลือแผ่นนะ แล้วแปมปอก็ห้างร้านหยังปูด ถล่มก็มีนะ ถล่มก็มี ไม้หักลักโค่น ปัดกระเบื้องหลังคาไป โอ้ แฮงอะละ หันจากภาพในกลุ่มข่าวสารเวียงป่าเป้าก็ออกเนาะ อันนี้ก็ได้นำมาจากเชียงใหม่นิวส์ เปิ้นก็แจ้งเข้ามา เปิ้นก็แชร์ออกมา จังไห้ อำเภอเวียงป่าเป้าเฮาวันนี้ก็ดักแซ็บอยู่นะ ฮ้อนอยู่นะ ฮ้อนขนาดอะ ก็ใค่หื้อมาฝนนี่เนาะ ถ้าฝนนี่ปอดีกะ เหมาะปอดี ต๋อนนี้ก็เปิดสายหน้าไมค์สักสองสามสายเนาะ ญาติโยม 0963458026 เน่อ 0963458026 นะ เอ๊ะ สิท่าปอสมควรนี่ ละท่าปักจะไคร้ละละกะ ทางพูดเปิ้นกั๋ว กั๋วลมกั๋ว ก็ป้องกั๋นกั๋นเอาไว้เนาะ อันว่าไฟฉงไฟฉายอะหยังก็เตรียมเอาไว้ก็ดี ไฟฉายอะหยังเนาะ ชาร์จแบต ใส่แบต ใส่ถ่านหยังหื้อมันดีๆ เนี่ย เผื่อไฟฟ้าดับอะหยังดับ เจริญปอนแม่ไลเน่อ อ๋อ กราบไหว้สาท่านอาจารย์เจ้า เจริญ เจริญปอน ชัดเจนดีเนาะ ชัดเจนเลยเจ้า วันนี้ฟังสบายสบายเนาะแม่เนาะ เจ้า ฟังสบายสบาย ถ้าได้ฟังอะแบตหมด เสียบตะกี้เนี่ยจ้ะ จ้ะ กะยังเสียบอยู่นะ โทรหาอาจารย์ก่อนจ้ะ อนุโมทนาเน่อแม่ไลเน่อ ติดต๋ามฮับฟัง เจ้า สาธุ สาธุแม่ เจริญปอน เจ้า อนุโมทนา สายต่อไปเจริญปอน ไหว้สาอาจารย์เจ้า แม่ไลเน่อ อ้าว แม่อุ้ยเฮือนเนาะ แม่อุ้ยเนาะ เจ้า แม่อุ้ยอยู่ตวยกั๋นกี่คน อยู่ตวยกั๋นกี่คน อยู่คนเดียวเจ้า โอ้ อยู่คนเดียว ผ่อฟืนผ่อไฟ ปิดบ้านปิดจองดีๆ เฮากั๋วลมกั๋วฝนนะแม่ เถิงวันตี้ 22 นะ เปิ้นเตือนนะ ก็ป้องกั๋นก็ดี ถ้ามันเกิดก็ดีละ อันตราย อยู่บ้านอยู่จองเนาะแม่เนาะ เจ้า แม่ไปไหนบ่จะได้เจ้า แม่อยู่กับบ้านนะ เป๋นโรคจิต โรคจิตจ้ะ เป๋นหอบเป๋นหืดมาเมินเลย ก็จะบ่สองปีนี่ละ ฮักษาสุขภาพแม่ หมอกควันนะ เจ้า ออกนอกบ้านนอกจองนะ เจ้า เนี่ย บ่ได้แจ้งหยัง ฮักษาสุขภาพกั๋นไปเนาะแม่เนาะ เจ้า จงเนาะ เจ้า เจ้า ดีละ ก็ต่อไปเยียะก๋านเนาะ สาธุ สาธุ เจ้า เจริญปอน อ้าว สายต่อไป ธรรมะสวัสดีเน่อ เดี๋ยวมีไหนละ มันยังบ่ได้ฮับเลยกะ เจริญปอน จากตางใด แม่หรี่วิทยุหน่อยเน่อ หรี่วิทยุมันเข้าในโทรศัพท์เนาะ 1054 ติดละ ติดละ หรี่วิทยุหน่อยแม่ แม่ฟังก้าโทรศัพท์อย่างเดียวเน่อ ถ้าฟังวิทยุมันไปจ้านะ เจริญปอน เออ ติดละโยมแม่ อันก้าฟังก้าในมือถืออะ เป๋นใดโยมแม่ ฟังธรรมวันนี้โทรมาจากตางใดหา แม่เอ้ย วังม่วงเจ้า อ๋อ แม่เอ้ย วันนั้นไปป่าบงหันแม่เอ้ยนั่งหั้นกำนะ ตึงบ่ได้เข้าไปอะ คนนักเนาะ หันอี่แม่นั่งต๋อนตี้เปิ้นอันไปหัตถบาตรนะแม่ อี่แม่นั่งลายตาง ปะน่ะ ตางเหนือ ต๋อนนั้น เสร็จแล้วก็ต่างคนต่างปิ๊กเนาะ แล้วก็ไปฮ่วมไปฮอมงานป้อของอาจ๋ารย์เปิ้นเสีย ก็ติดงานเหมือนกั๋นแม่ วันนั้นนะ วันนั้นก็ติดงานไปเถิงปอเตี้ยงป๋าย กั๋วเปิ้นเข้าพิธีนะกะ กั๋วเปิ้นทำพิธี ปอจะบ่ายโมงละ ก็เลยเข้าใจ๋ฟั่งเข้าวิหารเลยอะแม่ เดี๋ยวงานอื่นนะแม่เนาะ งานหน้า นั่นน่ะ โอ้ งานเกิดกับบ้านมันธรรมดาแม่ มันวุ่นเนาะ น่ะ ธรรมดา งานอย่างอี้นะ น่ะ ครูบาวันตี้ 10 นี่นะ ตี้ 10 และ 11 เปิ้นจะยกฉัตรแม่ อ๋อ อันนี้ก็จะไปตรงเป้าเนาะ วันตี้ 23 เนี่ยเนาะ เออ แม่แก้วอะ อะไรหานะแก แต่ก่อน โอ้ แม่แก้วอะ นั่นน่ะ นั่นละแม่ เดี๋ยวเฮารอจังหวะโอกาสเนาะ โยมแม่เนาะ เออ อนุโมทนาแม่ สาธุ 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 แม่อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเน่อ สุขภาพแข็งแรง เจริญปอน อ้าว สายต่อไป เจริญปอน เอ็งจากตางใดโยมแม่ เดี๋ยวนะ คุ้นๆ เสียงนี่มันใกล้เคียงกั๋นหลาย แม่จันเหียก่า แม่จันเนาะ แม่นละ มันจะได้มาจาก ธรรมมันยาว เสียงหลวงนี่เนาะ ต้องหัดธรรมมหาราชเนี่ย เอ้ สอนกราบก่อน กราบธรรมมหาราช เผื่อวันหน้าเตะธรรมมหาจาดเนาะแม่เนาะ เจ้า เจ้า เออ อนุโมทนาแม่จันตวยเน่อ สาธุ สาธุ เจริญปอน ธรรมะสวัสดีเน่อ อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว ศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ชัดเจนเนาะ ชัดเจนดีเน่อ คลื่น 98.75 บ้านห้วยตองสักนะเจ้า แม่เจเจ ปอโทรถามแต่เจ๊าแล้วว่า วันนี้จัดรายก๋านก็ต๋ามปกติอี้เนาะ เจ้า ต๋ามปกติ ฟังประเดี๋ยวนี้ เจ้ากรรมกาดำก่ำลังผูกถ้วนสี่ ก่ำลังจะเข้าบ้านเข้าเมืองนะ จะจบแล้วนะ ผูกหน้านี่ อาทิตย์หน้านี่จบละ ผูกหน้านี่จะจบแล้วกะเจ้า แม่นละโยมแม่ แล้วก็จะมา เฮานี่จะเป๋นไอ้ดำหน้าเศร้าอะ ก็บ่ฮู้ว่าทำหยังมาเตศน์แหมละเนี่ย เจ้า โธ่ อันเปิ้นว่าจะมีฝนเข้า มันก็บ่แม่นเนาะ โอ้ น่ะ ของแม่ก็ฝนอย่างเดียวเน่อ อย่าไปเอาปี้เอาน้องมาโดยเน่อ ปี้มันน้องมันบ่เอาเนาะ มันบ่เอา เอาแต่ฝนอย่างเดียว น้องลำไยก่ำลังงามจ้ะ เจ้า ตังละปูนซ้ำให้ ละปูนเนี่ยก็มีกะเจ้า แต่อะ ลำไยตังละปูนเปิ้นก่ำลัง จ่องามเนาะ จ่อ ปี๋นี้จ่อนักเลย ปี๋นี้น่ะเนาะ จ่อนักขนาดเลย มันหนาวอะปี๋นี้เจ้า อนุโมทนาโยมแม่ เจ้า กราบไหว้สา สาธุ เจ้า เจริญพร สาธุ อนุโมทนา เจ้า 0963458026 เน่อ ญาติโยม บ่ลืมเน่อ วัดสันกู่ทอง วันตี้ 9 วันตี้ 10 และวันตี้ 11 วันตี้ 9 นี้ วันตี้ 9 ขอตานในหมู่บ้านของครูบาเปิ้นก็จะเอาเข้าวันตี้ 9 วันตี้ 10 นี้สำคัญ งานปอยหลวง หัววัด หลายหัววัด ตี้แจ้งมาก็ 128 กว่าหัววัด ก็ศรัทธาญาติโยมเฮาตี้ฮับฟังตางคลื่นสีขาว วิทยุ ก็ประชาสัมพันธ์บอกบุญกั๋นโตย วัดครูบาสี่หมื่น หรือพระอธิการจำนานสุธีโล เปิ้นก็จะได้ปอยหลวง ปอยหลวงแล้วนะ ซุ้มประตู๋โขง แล้วก็ก๋ำแปง ท่านใดมีเจตนาจะเป๋นเจ้าภาพต่างๆ หรือบ่ว่าจะเป๋นโรงทานก็ดี ก็สำคัญเนาะ เกี่ยวกับก๋านหื้ออาหารเป๋นทานเนี่ย ก็หมายเถิงก๋านหื้อมีพละก๋ำลัง เหมือนกับก๋านหื้อก๋ำลัง ก๋านหื้อธรรมะ เหมือนก๋านหื้อปัญญา หื้อจักษุ หื้อแสงสว่างเนี่ย ศรัทธาญาติโยมไปร่วมบุญร่วมกุศลกั๋นเน่อ วัดสันกู่ทอง วันตี้ 9 วันตี้ 10 และวันตี้ 11 11 จะยกฉัตรโตย เดี๋ยวครูบาเปิ้นก็จะเข้าในช่วงตี้สอง ต่อจากนี้เนาะ สาย บ่ตันฮับสักกำ ประชาสัมพันธ์งานครูบา ก็แหมสายได้อยู่ เอาใหม่ เอาใหม่ ลวดลารายก๋าน ศรัทธา ก็ขอหื้อทุกท่านอยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนเนาะ ฟังรายก๋านติดต๋ามกั๋นแหมใหม่สัปดาห์หน้า วันนี้ฮับได้อีกหนึ่งสายเนาะ ศรัทธาญาติโยม ฮับอีกหนึ่งสาย ก็วันนี้ก๋านจัดรายก๋านธรรมะก็ต้องขออนุโมทนาทุกสายตวย บ่ว่าจะเป๋นสายตางละปูน ตางคลื่นสีขาว ตางเวียงป่าเป้าเฮา เจริญปอน โยมป้อสมควร อนุโมทนาบุญเน่อ ตี้ได้โทรเข้ามา สาธุ สาธุ เจริญปอน เตรียมปักจะไคร้หลายๆ ก่อเนาะป้อเน่อ ผ่านฝนผ่านลมนะ แม่ลาวลงกั๋นล่มๆ ก็ไม้หักหลักกูด แม่ลาว เปิ้นลงข่าวกั๋นทึดๆ นะ บ่ดีประมาทนะ ปิดประตู๋บ้านจองหอเฮือนดีๆ สำรวจดีๆ กิ่งไม้หักไม้หยังในบ้านในจองนะ ตี้มันจะหักจะหยังตกต๊อกแต่งกิ่งหยังดีๆ กลับบ้านกลับจองเตรียมแสงสว่าง เตรียมอะหยังดีๆ เวลาไฟดับจะได้บ่เป๋นปัญหา บ่มีปัญหา ไฟฉายกา บ่าเดี่ยวนี้มีไฟแบบชาร์จเอาเนาะ สบายนะ หรือว่าไฟโซลาร์เซลล์ก็มี ต๋อนนี้ก็หมดเวลาละ ศรัทธา ขอบคุณทุกสาย อนุโมทนาบุญทุกก๋านฮับฟัง ก๋านอนุโมทนา ติดต๋ามฮับฟังทุกไลก์ทุกแชร์ ตลอดเถิงทุกสาย ทั้งตี้ได้ฮับและบ่ได้ฮับโดย ตี้บ่ได้ฮับสายก็มีอยู่นะ พอดีสายมันซ้อนกั๋นก็บ่สามารถตี้จะฮับได้พร้อมกั๋น ก็ฮับได้กำสายกำสายอะเนาะ ก็ขออำนวยอวยพรหื้อญาติโยมเฮาอยู่ดีมีสุขเหมือนกั๋นกู้ผู้กู้คน สุขภาพสมบูรณ์แข็งแรง พลานามัยแข็งแรง ร่างกาย จิตใจ๋สดชื่นแจ่มใสเบิกบานกั๋นกู้ผู้ทุกท่าน ก๋านแสดงพระธรรมเทศนาปอสมควรแก่เวลา ข อยุติลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เจริญปอน อนุโมทนาทุกสายตวยเน่อ อนุโมทนาญาติโยมตี้ติดต๋ามผ่านตางไลฟ์สดตางเฟซบุ๊กตวย ตางเฟซบุ๊ก อาตมาภาพก็จะได้ประชาสัมพันธ์อีกครั้งนึ่ง ขอเจิญจวนร่วมงานอุปสมบทเน่อ อุปสมบทของชินดนัย สายใจ หรือว่าไนท์ตี้เกยจัดรายก๋านธรรมะบันเทิงใจ๋ ตี้เกยมาจัดรายก๋าน ก็ถือว่าเป๋นกรรมก๋านวัดฝ่ายของวัฒนธรรม ของวัดฝ่ายพิธี กิจกรรมตางวัฒนธรรม ก็จะได้เข้าสู่พิธีอุปสมบทในวันตี้ 31 มี